그리고 이 길 안 가도 돼요 라고 물었잖아요. 네네. 제가 아까 말씀드렸어요. 가야 될 사람은 이랬던 저랬던 그 시기가 되면 가게 되고. 네, 여보세요? 여보세요? 네네. 아니, 안녕하세요. 존볼레TV입니다. 네, 잠시만. 제가 지금 해달라고. 네. 잠시만요. 네. 자리를 옮기시고 계세요. 죄송해요, 쌤. 갑자기 전화가. 네, 통화 가능해요. 아, 네. 한번 쌤 바꿔드릴게요. 네, 안녕하세요. 네. 네, 본인 지금 편하게 통화하실 수 있으세요? 네네. 그러면 본인 일단 생년월일 사주를 좀 부탁드릴게요. 여보세요? 잠시만요. 네. 이거 게임 소리 아니에요? 죄송해요. 지금 가능해요. 게임 소리 아니에요? 이 게임 소리 같은데. 아니요. 회사로 가지고. 네. 언니 지금 혹시 게임하고 있어요? 아니요. 회사입니다. 아, 지금 통화하시기 힘드세요? 구독자분? 지금 가능해요. 죄송해요. 지금 사무실 나와가지고 네. 가능할 것 같습니다. 아니면 조금 이따 전화를 다시 드릴까요? 아니요. 지금 이어나갈 수 있어가지고. 네네. 네. 그럼 본인 사주를 좀 불러주시겠어요? 조상의 덕을 먹고 살아라. 근데 아직 나이는 어리시고 본인 엄마를 조금 물어봐도 될까요? 내가 엄마를 왜 물어보라고 그러냐면, 네네. 그러니까 본인의 친정 엄마, 그러니까 그냥 본인의 엄마, 본인의 엄마의 외가 쪽, 네네. 이쪽으로 신명이 줄이 내려오거든요. 네. 그래서 한번 여쭤보는 거라. 혹시 엄마의 외가줄 쪽이나 이런 줄 쪽으로 우리 같은 분이 계시지 않나요? 저도 들은 적은 딱히 없어가지고 자세하게는. 잘 몰라요. 네. 아마 시주 할머니 모셔놓고 빌고 살았다 소리. 아마 뭐 시간이 지나면 아직 나이가 많이 어리시니까 지나면 아마 듣게 되실 거라. 언니야는 지금 제일 뭐가 궁금하신데? 제가 음, 몸이 좀 아파요, 되게. 음. 그래가지고 그거에 관해가지고. 이게 신병이냐고? 예. 그게 궁금하신 거라? 네네. 일단은 본인 엄마 쪽에 외가줄 쪽으로 신줄은 내려옵니다. 내려오시기는 하고 엄마부터 조금 먼저 보고 본인을 봐야 될 것 같아. 엄마도 분명히 뭔가에 힘드심은 있으시거든. 네. 그렇게 해서 오시면서 따님까지로 연결이 된 것 같이 보여요. 그리고 본인하고 되게 이렇게 이야기를 하고 있으면 내가 허리가 갑자기 너무 아프거든. 뭔가에 때려 맞는 그게 보여. 네, 맞아요. 허리가 좀 아파가지고 일하는 내내 젊은데 몸이 너무 아파서 약간 좀 힘드네요, 요즘 들어. 그래서. 그래 보여요. 제가 볼 때는 그래요. 그러니까 본인의 외가 쪽에, 엄마의 또 외가 쪽으로 해서 우리 같은 줄이 내려오고는 있어요. 그래 본인이 조금 허리 쪽이나 이쪽으로 지금 때려 맞는 격이 보여요. 허나, 신의 가물이라고 하셔서, 이래 전화상으로는 조금 이렇게 느낄 뿐이지, 이거를 정확하게 진단을 해주기는 조금 더 자세히 들여봐야 되는 부분도 있거든요. 네네. 근데 언니야가 2001년생이라면, 이 2001년생이면 지금 나이가 네. 몇 살이야? 23살, 해가 바뀌면 23살이 되시는 거 맞아요? 네네. 아까 제가 그랬죠.
이라서 본인은 조상의 덕을 먹고 살 사람이라 그러니까 많이 빌면서 살다 보면은 본인은 조상의 조상이고 나의 돌아가신 조상이고 신명이신 거예요. 신명으로 인해서 덕은 볼 사람은 맞아. 근데 나이가 아직까지 23살이시거든. 본인한테 변화는 25세 들게 되어 있어요. 네네. 지금 본인이 지금 나한테 궁금한 게 내가 이게 신이냐 신이 아니냐 이게 궁금한 거라. 네, 맞아요. 일단은 조상 덕은 먹고 살 사람은 분명해요. 그리고 엄마의 외가줄 쪽으로 주력이 내려오는 것 또한 맞고, 근데 이게 본인이 아마 이 길을 가게 되더라도 지금 내일 모레 뭐 올해보다는 25살쯤이 아니겠나 싶어요. 아, 궁금하신 게 해결이 되셨어요? 예, 아, 진짜 가야 되나요? 일단은 아까도 얘기했잖아요. 더 정확한 거는 더 자세히 들여다 봐야 된다고. 이리 전화 통화해가지고 이렇게 할 부분은 아니라. 근데 아, 내가 네네. 볼 때는 분명히 본인 25살 되는 시기에 변화는 있어요. 네, 많이 빌고 사시든지 아니면은 네. 일단은 엄마 쪽으로 해서 엄마하고 조금 상의를 해보시는 게 맞을 듯 해요. 엄마랑 음. 얘기가 잘 안 되더라고요. 서로 이렇게 아다리가 많이 안 맞고, 안 통해가지고 어떨 땐 되게 잘 통하는데, 안 맞는 이유가 뭐냐 그러면 네. 엄마도 신의 주력이 내려오고 따님도 신의 주력이 내려와요. 이런 얘기 들어봤어요. 신과 신이 만나면 다툼이 생겨서 우리가 부딪히면 어떻게 돼요? 부딪히면 깨어지죠. 두 분 네. 같은 경우에는 내가 봤을 땐 그래요. 지금 엄마도 나이가 어떻게 보면 많은 나이지만 어떻게 보면 적은 나이도 아니고, 그래서 내가 볼 땐 지금 엄마 쪽이 더 가까워 보이거든요. 근데 엄마는 고집이 세시고 이러시기 때문에 본인 의사가 너무 강해. 네, 맞아요. 그렇기 때문에 본인이 그거 하시고, 본인 사주에는 이면 조상 덕 보고 살아는 사람이 그 조상한테 많이 빌면서 살아가야 될 사람이라. 언니야가 이 길 가면 안 돼요 라고 묻잖아요. 네네. 나도 가라 마라 소리는 안 하지만 가게 될 사람은 어떻게든 가게 되어 있고 가지 않아도 될 사람은 어떻게든 안 가게 되어 있어요. 그쵸. 그러니까 너무 지금 이 시점에서 언니야가 이렇게 막 힘들어 하실 필요는 없으신 것 같아. 예. 그냥 조금 차분하게 그냥 조금 일상생활 하시는데 뭐 몸이 아프시다 그러시니까 더군다나 나는 대반 허리가 아픈 게 보여서 그랬어요. 이게 조금 뭐 운동이라든지 이런 거는 좀 해보시고, 그리고 등산을 좀 추천을 할게요. 등산을 하시다 보면은 이제 사람이 이제 체력적이라든지 이런 거에서도 조금 길러지고 산에 가면은 본인한테는 조금 득이 되니까 차라리 등산을 한번 해보세요. 그리고 지금 당장 본인이 신길 갑니다 소리는 좀 못하겠어요. 도움이 되셨나요? 네, 제가 여쭤본 이유가 네. 가끔 방울 소리도 되게 심하게 들릴 때도 있고 일상생활 하면서도 되게 지장이 올 때가 좀 심하게 있어서 혹시나 해서 여쭤봤거든요. 언니 혹시 그런 거는 보통 우리 신의 가물들이 보통 겪는 일 중에 하나인데, 근데 언니 네네. 최근 들어서 우리 같은 방송 같은 거 많이 봤어요? 네, 그냥 어쩔 수 없이 알아보게 되긴 하더라고요. 찾게 됐죠. 네, 이게 엄마의 주력에서 할머니가 이렇게 우리같이 이렇게 뭐를 좀 봐주고 하시던 어른이 분명히 있어요. 그 어른 때문에 본인도 그런 거를 갖다 분명히 느끼는 거고, 그걸로 인해서. 근데 난 지금 당장 오늘 내일 아니 올해 들어서 본인이 뭐 신고 탑니다 이 소리는 못 하겠어요. 내가 볼 때는 본인 한 25이쯤 돼야 돼요. 그리고 이 길 안 가도 돼요 라고 물었잖아요. 네네. 제가 아까 말씀드렸어요. 가야 될 사람은 이랬든 저랬든 그 시기가 되면 가게 되고, 안 가도 될 사람들은 빌면서 사시면 돼요. 언니야는 조상한테 많이 오히려
달에서 본인이 초에 생일이 10월 1일, 10월 뭐 7일, 3일 이 정도 되면은 두 말 안 하고 지금 본인 가세요 소리를 하겠는데 네네. 영 그렇지도 않거든. 그렇기 때문에 주력은 분명히 있으시지만 나는 조금 지켜보자는 쪽에 가까워요. 도움이 되셨? 엄마도 예. 몸이 안 좋긴 한데 예, 괜찮은지 엄마 쪽으로가 내려와서 엄마하고 본인하고 두 사람이 그래서 그런 거예요. 그게 엄마의 외가줄 쪽에서 나오기 때문에, 내려오시기 때문에 그래요. 네네. 네. 알겠습니다. 네, 여기까지 알겠습니다. 할게요. 네. 네.